พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Official เนาะ เอฟซีหวยลาวสตาร์เนาะ สำหรับมื้อนี้เนาะ บ่าวภูมิก็สิมาตามแนวทางลาวสตาร์พี่น้องเนาะ ของงวดวันที่ 19 เนาะพี่น้องเนาะ สำหรับลาวสตาร์ ก็ถือว่าหลุดแล้วแหละพี่น้อง มื้อนี้นะ สำหรับลาวสตาร์ก็เนาะ เดี๋ยวบ่าวภูมิหากระดาษก่อนเนาะ เพราะว่ายังให้เด่น ให้เด่นก็บ่เข้าแล้วพี่น้อง มื้อนี้นะ มันออก 70 กับ 652 เนาะพี่น้อง บ่าวภูมิบ่น่ามาใช้สูตรนี้เลยพี่น้องเอ้ย สูตรนี้บ่ได้เรื่องเนาะพี่น้องเนาะ นี่นะ ให้เด่น 9 กับ 4 ทีแรกบ่าวภูมิว่าสิเอา 0 เนาะ นี่เห็นบ่เนี่ย บาดนี้ มาเบิ่งผลมันออกเนาะ 652 ข้างล่างออก 70 ทีแรกบ่าวภูมิว่าสิเอา 0 ใส่เนาะ ถึงเอาใส่ก็บ่มาอยู่ดีพี่น้องเนาะ เพราะว่าบ่ได้เจาะเนาะ สำหรับมื้อนี้ก็ถือว่าหลุดเนาะพี่น้องเนาะ สำหรับลาวสตาร์เนาะ ก็ต้องขอโทษขออภัยเอฟซีหลายๆ เนาะพี่น้องเนาะ สำหรับมื้อนี้ก็หลุดพี่น้อง ก็ไปตามกันต่อเนาะ ตัวเลขก็มีเข้าแล้วก็มีหลุดเนาะพี่น้องเนาะ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเนาะพี่น้อง ก็ไปกันต่อเนาะ งวดวันที่ 20 เนาะพี่น้องเนาะ บัดนี้ สำหรับลาวสตาร์เนาะ งวดวันที่ 20 เดือนมีนาเนาะ 68 พี่น้อง เพราะว่าส่วนมากอะ เอฟซีก็มักหวยลาวสตาร์เลยพี่น้อง เอฟซีมักเล่นหลายเนาะพี่น้องเนาะ สำหรับลาวสตาร์นี่เนาะ สำหรับมื้อนี้ก็เข้าแค่ลาวเดี่ยวเนาะ ลาวเอ็กต้าเนาะพี่น้องเนาะ ลาวทีวีก็หลุด ลาวสตาร์ก็หลุดเนาะ ก็ต้องขอโทษขออภัยเนาะ ขอให้ลาวพัฒนาเข้าเนาะพี่น้อง 186 186 นะ ก็ไปตามกันต่อเนาะ สำหรับลาวสตาร์เนาะ งวดที่ 20 เนาะ สำหรับตัวเด่นพี่น้อง 652 652 สำหรับเด่นลาวสตาร์เนาะพี่น้องเนาะ 73 เด่นลาวสตาร์มื้ออื่นพี่น้อง บ่าวภูมิก็ให้เด่นไปเนาะนี่ 45 7 เนาะพี่น้อง เดี๋ยวบ่าวภูมิคิดสูตรดีๆ ก่อนเนาะพี่น้องเนาะ เดี๋ยวมันสิพลาดอีกเนาะพี่น้องเนาะ ถ้าบ่คำนวณดีๆ 652 พี่น้อง สำหรับเด่นมื้ออื่นเนาะ บ่าวภูมิก็ให้เด่นเป็นตัวนี้เด้อพี่น้องเด้อ ให้เด่น 8 กับ 9 เนาะพี่น้องเนาะ สำหรับลาวสตาร์เนาะ ให้เด่น 8 กับ 9 เด้อพี่น้อง บ่าวภูมิให้เด่น 8 9 เนาะพี่น้องเนาะ สำหรับลาวสตาร์มื้ออื่นเนาะ งวดวันที่ 20 เนาะพี่น้องเนาะ เด่น 8 9 พี่น้อง เด่น 8 9 ก็มาจับคู่นำบ่าวภูมิเลยเนาะพี่น้องเนาะ เด่น 8 9 เนาะ 80 81 82 93 นี่เด้อพี่น้อง สำหรับเด่นเนาะ บ่าวภูมิก็ให้เด่นไปที่ 8 เนาะ นี่ บางเทื่อบ่าวภูมิเจาะให้มันก็บ่เข้าเด้อพี่น้องเด้อ สายรูดสายวิ่งก็อย่าควรพลาดเนาะพี่น้องเนาะ รูดคือรอดเนาะพี่น้อง ส กันเบิ้ลไว้ก็คือ 88 กับ 99 เนาะ บ่าวภูมิก็สิพยายามให้มันได้น้อยคู่นะพี่น้อง สิบ่อยากเจาะให้หลายเนาะ นี่ให้แค่หกคู่นี่เนาะ นี่เนาะ สำหรับลาวสตาร์มื้ออื่นเนาะ ก็ขอให้ปังๆ เนาะพี่น้องเนาะ สำหรับมื้อนี้ก็ต้องขอโทษขออภัย FC หลายๆ เนาะ ชุดวินบาดนี้ 11 5 62 73 ได้ 4 43 7 ชุดวินก็คือ 7012 เนาะพี่น้องเด้อ ในชุดวินเนาะนี่ นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ สำหรับหวยลาวสตาร์เนาะ ของงวดวันที่ 20 เนาะพี่น้องเนาะนี่ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Official นี่เด้อพี่น้องเด้อ สบายดีครับ